มื้อวาน แม่ชีชมพู่ มาแต่ไกลอยู่เด้นั่น ลำพูนพุ้นเด้นั่น นั่นแหละ ถึงยังว่า ธรรมะ ถ้าปฏิบัติเหมือนกัน เป็นหนึ่งเดียวกันแล้ว มันบ่ขัดแย้งกัน สื่อถึงกันได้ ธรรมะบ่ได้แยก บ่ได้แยกแยะ บ่ได้แบ่งพรรคแบ่งพวก บ่ได้เลือกชนชั้นวรรณะ บ่ได้เลือกประเทศชาติใดใดๆ ทั้งสิ้น เป็นหนึ่งเดียวกันได้ เกิดเหมือนกัน แก่เหมือนกัน เจ็บปวดป่วยแล้วก็ตายเหมือนกัน ทุกคนตกอยู่ในอนิจจัง คือหาความจีรังยั่งยืนของชีวิตบ่ได้ ทุกข์เหมือนกัน อนัตตา ตายเหมือนกัน เนี่ย จึงบอกว่าธรรมะมันบ่ได้แบ่งแยก แต่ผู้ใดถึงธรรมแล้ว บ่มีหญิง บ่มีชายเด้ บ่มีเพศ แต่ว่าโลกสมมุติก็ต้องปฏิบัติไปตามสมมุติ ในความต้อนรับขับสู้ต่างๆ การพูด การคุย ก็ต้องเป็นไปตามสมมุติ แต่ว่าวิมุตติบ่มีคำเว้า บ่มีคำคิด บ่มีอิหยังสิบรรยายได้ดอก แต่ว่าโลกสมมุติก็ต้องเดินตามนั้นซะก่อน นั่นแหละ จั่งว่าพวกเฮาก็ได้รับคำแนะนำต่างๆ ที่เพิ่นฝึก เพิ่นหัด เพิ่นปฏิบัติ ประสบการณ์ของเพิ่นเอง ที่เพิ่นรู้ เพิ่นเห็น เพิ่นก็นำมาถ่ายทอดสู่กันและกัน เพื่ออยากให้ทุกคน อยากให้หลุดพ้นเหมือนกันนั่นแหละ นะ จั่งว่า ถ้าผู้ใดอยู่ทางพู้น พู้นละ บ่ว่าสิเป็นของเพิ่นสาขา 2 อยู่สกลนคร ถ้าเฮาผ่านแวะไป แวะพักก็ได้ ถ้าเฮาไปทางลำพูน ก็แวะเข้าพักอยู่ศึกษาปฏิบัติกับเพิ่นก็ได้ นั่นแหละ จั่งว่ามันบ่ได้แบ่งแยก มันบ่มีหญิง มันบ่มีชาย ถ้าเข้าถึงธรรมเดียวกันแล้วเป็นสิ่งเดียวกัน ธาตุรู้ก็ย่อมรู้เหมือนกัน ธาตุเสียสิเข้ากับธาตุดีบ่ได้หรอก นั่นแหละ จั่งว่าก็ดีแล้วแหละ ถือว่าเป็นบุญวาสนาของทุกๆ คน ที่ได้เห็น ที่ได้สัมผัส ที่ได้รับรู้ใจสู่ใจ เห็นบ่ล่ะ มันมีความปลาบปลื้ม มันมีความปีติ มันบอกบ่ถูก มันก็เป็นของมันเองแบบนั้น ใจมันถึงพระพุทธเจ้าเดียวกัน พระธรรมเดียวกัน พระสงฆ์เดียวกัน สื่อกันได้เด้ แต่ว่าออกมาเป็นคำเว้าบ่ได้ ออกเป็นคำเว้าเป็นภาษาบ่ได้ แต่ว่าใจสู่ใจเป็นหนึ่งเดียวกันแล้ว มันรับของมันเอง มันก็เป็นเอาเอง นั่นแหละคำว่าปีติ ที่เรียกว่าขณิกาปีตินี่ อิ่มเอิบในหัวใจ ตื้นตันขึ้นมา น้ำตาไหล บังคับบ่ได้ ที่เฮาเป็นจั่งซั้นก็เป็นฌานเด้นั่นน่ะ มันบ่แม่นแนวอายเด้ ปล่อยมันเลย ก็ยังว่าปล่อยมันโลด นั่นน่ะ ขณิกาปีติเนี่ย มันเป็นการอยู่ในฌานเหมือนเดิม ทรงอารมณ์มันเป็นกุศลนะ จิตใจของเฮามีศรัทธาในพุทธธรรมสงฆ์เป็นหนึ่งเดียวกันอยู่แล้ว นั่นแหละ ความเมตตาหรือความกรุณาที่เพิ่นแผ่ออกมา ซึ่งบ่แม่นการแผ่โดยจงใจ แต่ว่ามันแผ่เอง มันออกของมันเอง สำหรับเพิ่นเอง สำหรับพวกเฮาที่มีจิตใจจดจ่อในเพื่อนกัลยาณมิตรธรรมอยู่แล้ว มันก็รับทราบ รับทราบกันเอง แล้วมันก็ปลื้มขึ้นมาเลยเด้ มันเป็นจั่งซั้นแหละ นั่นแหละ ธรรมสู่ธรรมก็เลย ใจสู่ใจก็เป็นจั่งซั้นแหละ นั่นแหละ เพิ่นก็ถวายเงินไว้ รวมทุกอย่างนั่นแหละ 20,000 บาท เที่ยวที่แล้วก็ 20,000 บาท เที่ยวนี้ก็ 20,000 บาท นั่นแหละ จั่งว่า แต่ว่าผู้มีธรรมเดียวกัน ศรัทธาเหมือนกัน จาคะเหมือนกัน ศีล ศรัทธา จาคะ และมีความเห็นตรงกัน มันบ่ขัดแย้งกันดอก จั่งซั้น บ่ได้ให้ไปขัด บ่ให้ไปแย้ง บ่ให้ไปง้างอิหยังกับไผ ให้เบิ่งตนเองเนี่ย ผู้ใดก็สอนให้เบิ่งตนเองเด้ล่ะ ว่าผู้เขารู้แล้วก็รู้ในตนเอง อาศัยสิ่งภายนอก หมายถึงครูบาอาจารย์ เพิ่นก็เป็นแต่เพียงผู้แนะนำ เป็นผู้บอกทาง และเ เขาเก่าก็เป็น เพิ่นก็เป็นเหมือนดุจดังว่าผู้บอกทางเหมือนกัน นั่นนะ ปัญญา คนที่มีปัญญาต้องยินดีรับฟังรับทราบซึ่งปัญหาในการแนะนำ ปัญญานี่บ่แม่นคนจดจำได้มาก พูดได้มาก แล้วทำตัวเองยกตนขึ้นสู่ที่สูง แล้วข่มคนอื่นเด้ ปัญญานี่ต้องรอบรู้ในสิ่งทั้งหลายทั้งปวง รอบรู้ในอันใดควร อันใดบ่ควร รอบรู้ในกองสังขาร รับฟังความเห็นนะ เป็นดุจดังว่าพวกเฮากำลังหาขุมทรัพย์ แต่ว่ามีผู้มาชี้ว่า นั่นเด้ขุมทรัพย์ เฮาก็ต้องยินดีรับฟัง นั่นขุมทรัพย์ รับฟังจดจ่อ นั่นแหละ ผู้ชี้ขุมทรัพย์ก็ว่า ถึงว่ามันบ่ได้แบ่งแยกดอก เฮาไปทางใดก็สื่อถึงกัน ไปถึงกัน ถ้าไปอยู่ในสถานที่ของเพิ่นก็เป็นเหมือนดังว่าแขนขาอวัยวะเดียวกันนะ ปลงใจ ลงใจซึ่งกันและกัน แล้วผู้ปฏิบัติธรรมถึงแล้วก็บ่มีปัญหาหยัง บ่ขัดแย้ง บ่ขัดยาก เว้าก็เว้าตามสบายๆ เพราะว่าความเว้าต่างๆ มันบ่มีเจตนาในการใดๆ ทั้งสิ้น มันเปล่งปลั่งเปล่งปลั่งของมันไป ก็เป็นจั่งซั้น นั่นแหละ เป็นคำเว้าที่ไร้เจตนา จักก็ละ มันก็เว้าไป เฮาก็รับรู้ รับทราบ รับฟัง น้อมนำเข้ามาปฏิบัติ ความหลุดพ้นมันก็มีอยู่สองอย่าง แต่ว่าต้องตีคู่กัน คำว่าหลุดพ้น เจโตวิมุตติ คือสมาธิภาวนา สมถะสมาธิภาวนา เฮ็ดจิตตั้งมั่นอยู่ในกาย บ่ไปคิดถึงสิ่งใด บุคคลนั่น สัตว์นั่น สิ่งของนั้นๆ ยศถาบรรดาศักดิ์ ตลอดทั้งเรื่องราวต่างๆ ของโลก เฮาเอาความคิดของเฮานี่ คือบ่ให้มันคิดออก ให้มันมานึกรู้อยู่เฉพาะลมหายใจเข้าออก หรือหาเครื่องอยู่ จิตหนึ่ง จุดหนึ่ง ให้อยู่ในจุดเดียว ตั้งมั่นอยู่ในจุดเดียว คืออุณาโลม อย่างที่เฮาสอนโดยเบื้องต้น แนะนำกันโดยเบื้องต้น อย่าหนีออกจากกาย นั่นแหละ เป็นความรู้สึกที่อยู่ในกายเนี่ย กายเวทนาก็อยู่นำกันแหละ เพราะว่าความคิดมันบ่ส่งออก มันก็หลุดพ้น หลุดพ้นจากความคิดนึกต่างๆ ในความปรุงแต่งแสวงหา อารมณ์พอใจหรือบ่พอใจมันก็เกิดบ่ได้ อยู่ไปเรื่อย มันตั้งมั่นดีแล้ว มันก็สิเห็นสรรพสิ่งทั้งหลาย มีความเกิดขึ้น เป็นธรรมดา เคลื่อนที่ไปนั่นแบบนี้ หาทุกสิ่งทุกอย่างมันสิเห็นความบ่จีรังยั่งยืนของทุกสรรพสิ่งนั่นแหละ คนเกิดคนตายเนาะ สัตว์เกิดสัตว์ตายเนาะ อันนั้นเกิดตายเนาะ ความคิด แม้กระทั่งความคิดเจ้าของที่มันเคยท่องเที่ยวไปกับบุคคลสัตว์สิ่งของต่างๆ มันก็เกิดดับ เกิดดับ ความคิดก็เกิดตาย นั่น เฮาจะไปควบคุมอิหยังกับมัน อยู่ไป เจโตวิมุตติ หมายถึงจิตมันตั้งมั่นดีแล้ว มันก็สิเห็นความคิดเฮาเกิดดับ เกิดดับ เกิดดับ ความคิดอันใดที่ปะปนไปแล้วนี่ ด้วยอารมณ์ความรู้สึก ความคิดอันนั้นเป็นตัวก่อภพ อย่างว่า เห็นบ่ล่ะ ภพเกิดดับ เกิดดับ เกิดดับ นี่พวกเฮายังบ่รู้อยู่ มันเกิดดับนำหยัง เดี๋ยวนี้ถ้าคิดบ่ดี พุ้น ไปเป็นสัตว์นรกล่ะ เป็นนิรยคติภพ เกิดขึ้นในความคิด ในความรู้สึกเจ้าของ ไม่พอใจ คิดไปอยากได้นั่นอยากได้นี่ นั่น เป็นเปรตล่ะ นั่นแล้ว เป็นมนุสสเปโตล่ะ จิตใจมันเกิดดับ เกิดดับ หวงเข้าของอวดอ้าง นั่นนี่ นั่น มนุสสเดรัจฉาโนล่ะ เนี่ย มันเกิดดับ เกิดดับ เกิดดับ ถ้าสิพูดถึงความเร็วของมันนั่นน่ะ วินาทีหนึ่งๆ มัน 3 ล้าน เดี๋ยวมันบ่ธรรมดาเด้ แต่ว่าพวกเฮาบ่รู้ขนาดนั้น ว่าพวกเฮาบ่ทันได้ถึงความละเอียด จิตบ่ทันได้ตั้งมั่น จนเห็นความคิดนี่ไหลไปไวยิ่งกว่าไว บ่ฮู้จักแนวสิเทียบกับมันดอก แสงอาทิตย์มันยังช้า นั่นแหละ ไวยิ่งกว่าไว ได้มากๆ 1 วิ หายใจเข้าแค่ครั้งเดียวนี่ ความคิดมันเกิดดับเท่าใด เฮาบ่รู้เด้ จั่งที่เคยบอกเปรียบเทียบให้ฟัง เห็นปั๊บ มักปั๊บเลยนั่น เห็นปั๊บ เหลียวปาตา บ่ฮู้จักเขาดอก เห็นปั๊บ เอ้า คืองามแท้ นั่น พอใจแล้ว ที่จริงมันผ่านความคิดไปเท่าใดแล้วเด้นั่นนะ เห็นปั๊บ โอ้ ขี้ร้ายตาซังตาอีห่านี่ บักห่านี่ นั่น นั่นแหละ มันผ่านความคิดขนาดใดแล้วเด้อ เท่านั้น ใช้อีกศัพท์หนึ่งว่าสัญญา มันเป็นสูตรสำเร็จของมันไว้แล้วนะ เห็นปั๊บก็มักปั๊บโลด เห็นปั๊บก็ซังปั๊บโลด พอใจบ่พอใจ พอใจบ่พอใจขึ้นโลด ในบุคคล ในสัตว์ ในสิ่ง ในของ ในอากาศร้อนและหนาว ในดินแข็ง หรือว่าดินดี ล้วนแล้วแต่เขาไปยึดเบิดเด้ แข็งหรือดีนั่นก็ดี นั่นแหละ ในอากาศ ดิน ฟ้า อากาศ น้ำ รสชาติต่างๆ ในอาหารก็ตาม เสื้อผ้า ของใส่ สัมผัสทางกาย หยาบโพด นั่น คิดเด้อ คือฮู้ว่าหยาบมัน นั่นแหละจั่งบอกว่า โห มันบ่ธรรมดาเด้ ฉะนั้น เฮาต้องหาที่อยู่แห่งจิต ที่ตั้งแห่งจิต ที่ตั้งแห่งความรู้สึกเฮาเองน่ะ ก็เลยอาศัยสติปัฏฐานสี่ กาย เวทนา จิต รวมกันแล้วเป็นหนึ่ง ให้มันอยู่ในจุดหนึ่ง จุดหนึ่ง จิตหนึ่ง สติแปลว่าผู้นึก นึกถึงหยังล่ะ นึกถึงความรู้สึกในกาย ความรู้สึกในกายนั่นแหละ เอิ้นว่าสัมปชัญญะ จึงเรียกว่าสติสัมปชัญญะ เมื่อนึกถึงลมหายใจเมื่อไหร่ เกิดความรู้สึกในกายเมื่อนั้น นั่น มันหลุดพ้นออกจากสิ่งทั้งหลายทั้งปวง เพราะว่าความคิดของเราไม่มีที่ตั้ง ความคิดนี่บ่ไปตั้งอยู่กับบ้านที่เคยมี กับรถ บุคคลที่เคยรู้จัก สัตว์ต่างๆ เคยรู้จัก เคยเลี้ยง สิ่งของต่างๆ ที่เคยรู้จัก เคยมี หรือกำลังแสวงหา จิตไม่มีที่ตั้ง หมายถึงบ่ได้ส่งออกนอก บ่คิดออกนอก บ่ปรุง บ่นึก บ่คิด บ่แต่ง อยากได้ดีมีเป็นใดๆ ทั้งสิ้น อยู่กับลม อยู่กับความรู้สึกในกาย คือหน่วงๆ อยู่หน้าผาก หรืออยู่หัวก็แล้วแต่ นั่นเรียกว่าสัมปชัญญะ รู้สึกตัว รู้สึกตัวอยู่จั่งซี้ นั่นแหละ เพิ่นจึงอาศัยลม ลมหายใจนี่แหละ อย่างนี้ออกจากฐาน ฐานที่ตั้งแห่งจิต เลยเอิ้นสติปัฏฐานสี่ กาย เวทนา จิต จิต เวทนา กาย รวมกันเป็นหนึ่ง เรียกว่าสติสัมปชัญญะ เรียกว่าสมาธิ แปลว่าจิตตั้งมั่น เรียกว่าจิตหนึ่ง เรียกว่ารู้สึกตัว อันเดียวกันเด้นี่นะ ทำนั้นมันก็หลุดพ้นจากสิ่งทั้งหลายทั้งปวงเลยเด้ เพราะว่าเฮาบ่ไปคิดมันเข้ามา เฮาบ่ไปดึงมันเข้ามา ส่วนคำว่าปัญญาบัดวิมุตติคือหยัง เห็นตามความเป็นจริงของสิ่งทั้งหลายทั้งปวง มันก็แค่นั้นแหละ สิ่งใดเกิดสิบ่ดับบ่มี คนเกิดสิบ่ตายก็บ่มี สัตว์เกิดสิบ่ตายก็มี ต้นไม้เกิดสิบ่ตายก็มี บ่มีอีหยังแช่อยู่ บ่มีอีหยังจีรังยั่งยืน มันก็เห็น เมื่อเห็นมันก็ยอมรับ เมื่อมันยอมรับมันก็จางออก คลายออก ในความเคยอยากได้ อยากดี อยากมี อยากเป็น บัดนี้ก็บ่เอา บ่เป็นตัวบัดนี้ ฝึกนะ ทำให้มาก ทำให้บ่อย ทำให้ชิน เกิดญาณ แปลว่ารู้ รู้ตามความเป็นจริงนี่แหละ ญาณก็ดี ก็สิเห็นอาสวักขยญาณ อารมณ์แต่เก่าก่อนเรายังข้องอยู่ จึงเรียกว่าอาสวักขยญาณ เมื่อมีการฝึกดีแล้ว อาสวักขยญาณ เห็นตามความเป็นจริง บัดนี้ความคิดของเรา ความรู้สึกของเราไม่เข้าไปเกาะเกี่ยวกับสิ่งทั้งหลายทั้งปวงนั่นแหละ เรียกว่าเจโตวิมุตติและปัญญาวิมุตติเป็นของคู่กัน บ่มีอันใดอันหนึ่งเหลื่อมล้ำกันดอก เป็นช่วงของมัน เวลาเฮาทรงฌานเจริญฌานอยู่ ก็หลุดพ้นทางนั้น เพราะว่าบ่คิด แต่ว่าเวลาออกมาคิดก็คิดไปตามความเป็นจริง อันใดเกิดอันนั้นดับ บ่ควรถือเอาดอกเว้ย แน่ คลายออก คลายออก บัดนี้ความคิดก็มีเป็นธรรมดา แต่ว่ามีแต่คิดสร้างสรรค์ให้ปัน คิดสร้างสรรค์แบ่งปันผู้อื่น โดย เหมือนกับว่ากายทำงาน ทำงานไปเพื่อผู้อื่นอย่างเดียว บ่มีเพื่อตนเอง ส่วนใจเนี่ยบ่มีงาน เบิดงาน หมดหวัง สิ้นคิด หมดอนาคต ว่างจุดหมาย นี่ ใจสิบ่มีเลย มันบ่มีความรู้สึก พอใจกับบ่พอใจมันเกิดบ่ได้ มันหมดอาสวะแล้ว แต่ว่ากายกระทำไป เพราะว่ามันยังมีอยู่ ใส่ร่างกายทำงาน ใส่ปาก ใส่กำลังกายทำงานซื่อๆ แต่ว่าใจหมดงานทำ เอาละ พอ